గురక అనేది ఏ వయసులోనే రావచ్చు అండి. అందులో 2 రకాలుగా ఉంది. చిన్నపిల్లల్లో గురక రావడం అనేది స్పెసిఫికల్లీ ఏమైనా అబ్స్ట్రక్షన్ ఉంటేనే వస్తుందన్నమాట. అంటే ముక్కు వెనకాల సాధారణంగా అడినైడ్స్ అని ఉంటాయి. అడినైడ్స్ సైజు పెద్దగా అయిపోయి గాలి పీల్చుకోవడానికి అడ్డంకి ఉన్నప్పుడు చిన్నపిల్లల్లో గురక వస్తుంటుంది. సాధారణంగా 1 సంవత్సరం, 2, 3 సంవత్సరాలు, 4 సంవత్సరాల వయసు పిల్లలకి చాలా కామన్గా ఉంటుంది ఇది. గొంతులో టాన్సిల్స్ ఎలా ఉంటాయో ముక్కు వెనకాల అడినైడ్స్ ఉంటాయి అన్నమాట. అడినైడ్స్ పెద్దగా అయినప్పుడు గురక వస్తుంటుంది. అయితే పెద్దవాళ్ళకంటే ఏంటంటే మిడిల్ ఏజ్ దాటిన తర్వాత, అంటే సాధారణంగా 25-30 సంవత్సరాలు దాటిన తర్వాత ఆ ఏజ్తో పాటు కొన్ని మార్పులు వస్తూ ఉంటాయి బాడీలో. ఆ మార్పులకు అనుగుణంగా గొంతు లోపల మజిల్స్ లూజ్ అయిపోయి, అంటే లాక్సిటీ అంటారు అనమాట, ఆ లూజ్ అయిపోయి మనం పీల్చిన గాలికి అడ్డం వస్తూ ఉంటాయి అనమాట. దాంతో ఆ వైబ్రేట్ అయ్యి ఆ వైబ్రేషన్సే గురక అంటారు. సో మిడిల్ ఏజ్ దాటిన తర్వాత గురక వస్తుంటుంది చాలామందికి. దాంట్లో అసోసియేటెడ్ ప్రాబ్లమ్స్ కూడా కొన్ని ఉంటాయండి. అంటే కొంతమంది లావుగా ఉండొచ్చు. లావుగా ఉన్నప్పుడు ఏమవుతుందంటే మన ఫ్యాట్ అనేది స్కిన్ కిందే కాకుండా గొంతు లోపల మజిల్స్ కూడా ఫ్యాట్ డిపాజిట్ అయ్యి మజిల్స్ లూజ్ అయ్యి వైబ్రేట్ అవుతూ ఉంటాయి అనమాట మనం నిద్రపోతున్నప్పుడు. దానివల్ల కూడా రావచ్చు. అలాగే కొన్ని అదర్ హ్యాబిట్స్, ఆల్కహాలిజం, అంటే ఆల్కహాల్ తీసుకున్నప్పుడు కూడా గురక అగ్రివేట్ అవుతూ ఉంటుంది. స్మోకింగ్ ఉన్న వాళ్ళకు కూడా గురక రావచ్చు అండి. ఇలా మల్టిపుల్ కాజెస్ ఉంటాయి.